사랑하는 부모님께. 한국에서 결혼 준비로 분주했던 게 마치 엊그제 같은데 제가 결혼을 한 지도 벌써 두 달이 됐어요. 다시 혼자 돌아온 이곳에서의 일상은 예전과 너무 똑같아서 한국에서의 시간이 마치 달콤한 꿈처럼 느껴지네요. 제가 외롭다는 사실보다 저를 필요로 하시는 부모님 곁에 있어드릴 수 없다는 데서 오는 죄책감인 것 같아요. 산티아고에서 함께 시간을 보내는 행복한 가족들을 볼 때마다 혼자 남겨져 계실 우리 부모님, 특히 우리 엄마를 생각하면 한없이 슬퍼집니다. 하지만 부모님 곁에 든든한 오빠, 새언니, 그리고 귀여운 조카들이 있어서 한결 마음이 놓여요. 제 특유의 씩씩함으로 좋은 사람들과 즐겁게 생활하고 있고 자부심과 보람감을 갖고 열심히 일하고 있으니 제 걱정은 안 하셔도 돼요. 엄마는 항상 너만 행복하면 된다고 하시는데요. 부모님들께서 행복하셔야 비로소 제가 행복할 수 있다고 말씀드리고 싶어요. 그러니 제 걱정은 마시고 늘 행복하세요. 사랑합니다. 산티아고에서 자랑스러운 딸 선올림.